김광석. 1964년 1월 22일 대구 출생. 1996년 1월 6일 자살로 생을 마감했다. 향년 31세. 천우의 콘서트. 그가 태어난 대구 방천시장 근처에는 김광석 거리가 있다. 후배 가수들이 리메이크하는 등 인기곡들이 무수하여 일일이 나열할 수는 없지만 몇 곡을 추려본다. 사랑했지만 너무 아픈 사랑은 사랑이 아니었음을 잊어야 한다는 마음으로 먼지가 되어 거리에서 서른 즈음의 어느 60대 노부부 이야기 이등병의 편지.